हैदराबाद में अचानक हुई बारिश और तेज बिजली ने एक 7 वर्षीय बच्चे की जान ले ली है। हैदराबाद में अचानक मौसम ने अपना रंग बदला, तेज बारिश के साथ बिजली चमकने लगी। ये घटना अंजारेड्डी नगर के पास, जहां निखिल नाम का बच्चा एक पेड़ पर रस्सी से बने झूले में झूल रहा था, तभी अचानक तेज आवाज के साथ बिजली कड़की और बिजली गिरने से अचानक इस बच्चे की तबीयत बिगड़ गई। इसकी तबीयत को देखते हुए तुरंत इसके पिता ने अस्पताल पहुंचाया, पर इसके बावजूद भी बच्चे को बचाया नहीं जा सका। डॉक्टरों ने उसे तुरंत मृत घोषित कर दिया। గుడిసెలో ఉంటారు వాళ్ళు చెట్టు కిందనే గుడిసె ఉన్నాము. ఆ చెట్టుకు సిరతోటి ఉయ్యాల కట్టారు. ఆ ఉయ్యాల బాగా ఆడుతున్నారు, బొబ్బలు అవుతుంది. అందరూ ఇంకా చింకులు వాళ్ళు ఆడుతున్నారు. ఏం రాలేదు అప్పటికి. గాలి మెరుపులు వస్తుంది. అందువల్ల ఏమైందంటే పిడుగు పడగానే నిపుణాలు పడగానే బాబు ఉయ్యాల నుంచి కింద పడిపోయారు. అందరం బిగుపడి ఆడవాళ్ళందరూ ఇట్లా వెళ్ళిపోయారు. మళ్ళీ ఎమ్మడే చూస్తే బాబు కింద పడిపోయాడు. ఏమైందని చెప్పి నోట్లో నోరు వేసి మొత్తం ఇది చేసిన చేతికి చిక్కలేదు. అలా అంతలో హాస్పిటల్కి తీసుకొచ్చి మిగతా నరాలకు కొద్దిగా దెబ్బ తగిలినట్టుంది. వీటికి ఇంకా ప్రాణం. हैदराबाद से जियाउद्दीन की रिपोर्ट।